si bay vek ule zobuk si naru na kan lo lom le vek chowa tun chum November akar ni la ta na weekly current affairs kan zir ho tu techu heng te hi an ni vele do na ha sobera chuan analog space mission poi mo ta mai ania ei van sang theng renga mission kan han ka kai don hian van sang bo ruak le helai kan khovel bo ruak sikle saum dan te le ni zung hlom ta kum dan te ai nang lo em em maya chutiang chung changa chuan king van sang theng renga kan thil thon tu te ho helai khovel kan lo le kan lo en chin na mun mission ani bera chu chu india ta na masa ber ani do na apoi mo em em maya ni chuan atot le chuan black hole kan mel riat chang ta viau maya mission ten kan riat kan riat na po black hole chung changa pung chho zela chuti la in system avoi khatna turin dang dai do mai black hole triple system ti an mu chuwa ka chumi chung chang te su khanan en velenga chuna tot le chuan mission life kan thianga mizopa ngai mai van van lal lom suwala warte india ram pum pui fang chuakin ro pui tak mai in aron ho thlung takin aron ho a chumi chung chang chuan enge mission life nen kai hoina ne ti te a she tu tu lang te khanan en lenga chuna tot le chuan scheme poi mo do mai aron chuak thara chu chu pm vidya lakshmi scheme ti hi nia hi no pang theina nei tha tak tak talin nei tha tak tak ama ro chu sum le pai lam pang har satna wanga zirna in sang tha tak tak pan thei lem lo te ta na scholarship loan kan ti mang chu financial support kan ti si scheme ania aron pui don viau mai chung te kan en ve lenga atut le chuan gravity energy storage hi ron trending chovia maya an idea po tha scientist ten researcher ten anan beya energy kan store dana a beacon renewable energy aron thar chho zela chumi chungchaanga chuan solar energy le wind energy engtiklai pon nia engreng silowa engtiklai pon thi thoreng silowa chumi chungchaanga chuan heng renewable energy kan lakna te patni a beacon solar le wind energy te a limitation om thin sofna tu thado mai idea nia hei man chho ani bo arin oma ti chuan atot le chuan a masa beratan asian buddhist summit eta ba khosang chuan buddhist council lo nei thin ania amaro chu tu modan world panga ya chuan saber turin asia buddhist summit hi nei ania india sarkar huai hotin chuan atot le a exercise vajra prahar le garut sakti 2024 om velea exercise tak tak oma vakhia chen poni lowa amaro chu hetianga news aron langchi tal kan lo hriat thei chuan exam na a engemaw ni ber hi chu all sometimes simple doin aron chuak chhole nge turan ngai la chuna tot le chuan commission poimo deuh mai central water commission cwc tiania he hian report poimo zet anon pe chuaka chu chu himalaya tlang dung hemilian poimai himalaya tlang mountain range borvela tui lake kan ti dil omang chi ho in global warming in athil hong poi tok mai ron nei chungchang report anon pe chuaka chung te chukan en velenga atut le chuan lignosat japan lampangin uden satellite masaber khoverina a hriat a mel hriat masaber ni turin thinga siam antila satellite chu tiang te chu an thon chuaka chung chung dang te chu kan en don ni ti chuan kan thupuya han lu zui ngal tamaila masaber a chuan analog space mission helai analog kan ti chuan soitang khan thilin ang kan va soitum na kha ani do berdona space mission soitang ang khan hei hi apa sober ni turin first analog space mission le ladak kan ti khan an bun chowa india isro india isro kan ti khan ania hei enge analog space mission chuan en pathuk thuk photila sober a chuan physical similarities he khovela he khovela extreme condition om theina tur hmunan thlanganga field test sikhatani field test sikhatni in he khovela hian hemi khovel pon lambo ruak soita kan khan sikle sadang lam lutukte mun vot lutukte ni khovel hian pel thuila khovel pona chuan chuan ni zung hlom tak tak te om chang to chuwa chuan heta khovela mihring te om danang le gravity zong zo dang lam bok to chutiang chi thil dang lamina kan khol te mo mihring chungchang mihring taksai mo ril ruwa mong anei thei dan turang chi zong zong a ang theyang ber tura he khovel hun khoi molaya an lo mission an lo zir experiment an lo nei phasakna thinang mun khania atuama hi ti maila engma experiment nei lo in risky li tukin van sang theng reng kan hriat chen lowa khen kan kap chuak ngot lem lo ni chutiang che chuan chutiang kan ti ma chuan experiment poimo do kan ti phasak na thin tur ania he hi india tan nasa te chuan an lo nei to thina ma se india tan big chuan analog space mission masaber ani ladak lea le a om ti kha an se kai la chon te sin tu kan soita kan khan technology si sang sang te
เอ็มโอกันโรบอทมันตูจุงซ่าพอนิตาเซกันโคลชิมชิมังซีกันมันตูพาวเวอร์เจเนเรชันเลนฟาสักซ์เลสโตรีสขัดยังซีโฮชิมชิมักกันเราเทสมาสะดอลันนี่มาเซจูกันเทสนะฮุนซูสเปซลำปังอังเทเบิลตูเรนไวรอนเมนคาเฮโคเวลากันทั้งโดนอันิตาจุดอาชวนอินเดียบุกคาสเมียร์ลัดดเล่กันตีหุ่นหีกันทั้งกัดจัดบอกันนี่นั่นพอจะนิสัยวางกันทั้งเงี้ยกันนี่เด็กบอกกันเอ็นซูยังอ่ะ behavior effect มิชิงอ่ะ isolation วันสั่งทิ้งเรื่องหันอมจารีงอ่ะเต็มอ่ะนี่เอ็มโอทีมเต็มเต้นเลยนะหันอมจารจังสีเตะกันเล่เทงเอ็มเทโลงเอ็มตีซงอินะมิชิงริลรุ่งงอ่ะนี่นั่นสัตว์ตัวเสียงสีเตะและ psychological เล่มีอัตักษะที่เสียงนั่งซงชิมพองงอ่ะนี่เทตัวรังสีเตะค่ะเหตียงหุ่นหีเอ็กซ์เพร์เมนต์เราในอัสโตรนอตสิขานันเราจิ้วชินโดนันี่ส่วนกันสอยต่างหันตัวนั้นมีบีคีเองเละระดับมระอันหันบุญอันนี้อ่ะสอยต่างหันเฮเตฮีอินเฟลเตบูเฮบิเต็ดอันนี้อ่ะห้ามปัวรินอัตเอกอัตเอกกอลเทนี่เฮฮีฮับกวนอันเดียคิมิมุนาเคียนบุนินเฮมิอาเคียนที่จะสร้างไฮโดรโปนิกส์กันติ่งซีตุยมังเลมลองซีปังปาร์หันโคยโมจาวก็หันเสียมังซีเตเวลโมเหตุการณ์ไงไม่พอที่เขาดองซีพกหาอันติเวทเขาโดนนี่มาเสียอันตีนักหนุนฮีเละระดับกันนี่ตะกัดไม่อะจุดสูชันอันนี้นี่ชวนไอเอมาชวนกันสวยตากันคันสเปซฟลายโปรแกรมมากกาการเนียนกันเชียงอะกาการเนียนเตชวนอินเดียโปมิชิงปางไอทายกาไกวัดกันหันตุ้มชัวจุงอัตันชวนอ่ะไปโมเอ็มเอ็มนี่แห่งไล่กันรัลทูมันตูเตมิชิงกัลตูรัตเต่เล็มเองสเปซละมาหันเจดันตูนงจังอันเลวจีนนับมุนไปหมดดอกค่ะอันนี้พดไม่โดนนะส่วนสายต่างขันอับวันเฮียนมาร์สเล่มุนท่าปุ้ยกันตีแอนไวรอนเมนต์อังค้างเทียงเปิดตูรินอีอามิมิกโดนนี่ส่วนขัดยังอังแอนไวรอนเมนต์อังค้าเสียมค่ะอันตุ่มโดนนี่ส่วนตัวเล่ส่วนตูเต็งเงเฮมิส่วนฮิบวัดใส่กันตีส่วนสายต่างขันบุลตุ่มปูจูไอเอสอาร์วันนี้อ่ะส่วนเอเอเคเอสเปซสตูดิโอกันตีเต้ยูนิเวอร์ซิตี้ออฟลาดักกันตีเต้ไอไอทีบอมบ์ไอกันตีเล่ลดักออโตนอมัสฮิลดีเวลลอปเมนต์คอนซิลที่เนี่ยนะจังคบินเฮมิสันฮีบวชใส่จันอันนี้ตีค่ะฮันเชตับบอกกิลาชาวเมที่ส่วนเองฟังลดักสุดทางเงี้ยกันดีกันเชียงอินเดียออกมาลดักสุดเฮตัดชีพลำปางหุ่นสังเอ็มกิมาลายาทังรวมทังสังเซ็ตมาอ่ะฮันอินพาโชค่ะอันนี้อ่ะตัดส่วนกันเชียงต่างอินลดักสุดเอ็กซ์ตรีมเวเดอร์เอ็มโอเอ็กซ์ตรีมแอนไวรอนเมนต์ได้ยังดีตู้มาโตโปลมุนไอโซเลตตักทักตักตั้มไม่ยาทักมุนะมิชิงเต็นกันระบบจะเอาตกวิวเลวันนี้ฉันซูมิชิงหันเขาสักตักมาตูรินอ่ะมุนะคู่ extreme environment อันนี้ว่างินจนอ่ะมุนคู่อารมณ์หุ่นไม่ยา dry climate กันเตียงซีคานี้อ่ะจนบาร์เรนทิ้งเละนิ่มหนังซีเวคันอมอันอมเมื่อเลวันนี้อันรำอันรวดเต้ารวยไม่ยาจนมุสัยต่างคันมุนสร้างตะขายติดซีกันตีคานี้บอกอ่ะส่วนเหตุในแง่รถตีกันตีส่วนมาร์สและมูน่าเอ็นไวรอนเมนต์กันเบสอย่างที่ขาดระดับควรเราเอ็กซ์เพรียนซ์เวทเฮนี่ส่งสารส่วน 100% ส่วนเองที่กล่าวว่ากันมีมิกอังคากันเสียมเทียดงจวงเราในจงเองตัวฟังขัดสูคุ้มมูน่าจังควรวันโควิดบนล้ำที่ลมดันตัวระคากันเราซีโร่เทนี่ส่วนเองอินอันนั้นในสายตาอังคารมูนและมาร์สเรนอินอันนั้นในส่วนไดร์เอ็นไวรอนเมนต์เราหุ่นไม่ในเอ็นไวรอนเมนต์คุ้มส่วนtemperature fluctuation temperature hat se em em a begin la daga pejon at niem em em a chu chu mar sa te atmosphere an nei ve to lo wang greenhouse effect kan tiang chi te kha om to lo wa an vot em em mai ni kha tiang chia khan la dak le ki ta moon kan ti te mar ste nen in an kam ta kha ne chu chinga chon temperature fluctuation kan ti te bo kha tela ni chu sa ta khan rocky barren terrain ang chi te hi moon le mar ste an le na in ang view angai ani bo ka di ma se in an lo na tam ta kom ve thunga antenna moon a chuan atmosphere om velem lo kan thianga borua kom velem lo ni borua khena tuam velem lo wa chu wang chon ni zung te pon lo me mem ni khovia han pel zo toi chon eng po chu ni se marcha ero chon atmosphere pan view me ya borua ka pan view me ya chuti roa lin lata ka ero chon he ta borua pan ve tho ma se la art atmosphere chunga lo om kha ani tho wa in an lo na lian tak pakhat han ti vak mai na om lo chi kha ni phot mai chona dot le chuan mu ra khian water vapors water vapors ti tone water vapors kan ti kha muna chuna om velo phot maya chon mars le lata ka ero chon marsa hian chete water vapors kan ti tlente chu om veya atmosphere a khian chu ti rualin lata ka po tam tak chu ni lo dry climate anin thona chungin dry climate anin thona chungin moisture kho vela om ve ni mi ovangin moisture tui huang chi ko boruka tui
ห่วงสิค่ะเคลมเคลมสูอมเวทโทนี่ค่ะค่ะอันนี้อันหลบนั่นเรียนส่วนนี้กันสวยต่างค่ะ thermal radiation intense thermal radiation มูน่าแต่ส่วน atmosphere ลมโตเฮกโลนี่จุงอารมณ์ตักตักคอเวลกันต้นเลมโล atmosphere นั้นมีโลดันสักังสิค่ะดังตู้ตัวนั้นในตัวโลฟังอิน intense thermal radiation อันนั้นใช้ mm เมื่อให้ฮิจูเองติกงฟักไม่คอเวลเห็นกันก็ปีเลยเทโลนี่ให้ฮีอันอันหลบนั่นเรียน mm มันนี่ thermal radiation กันเดียร์ฮีจุ่มไอ้ฟังส่วนที่ต้องตักค่ะกันละกันวัชเชตเทียมเทโลจินค่ะเอาอุดมทั่วทั่วตีเต็ปโปฮันเชตเตลไปละส่วนอันนั้นล็อกมิชชั่นกันตีชิมชิมพี่อารมณ์ตัวที่นั่นอินเดียตานะมาสับเปลี่ยนในทั่วนั้นจุ่มอินโควิดส่วนนั้นมาสับเปลี่ยนในระหว่างอินเดียนาซานีโมคู่ตักตุยนวยทุกฤดูกาอันดับกราวน์อันดับวัตระไมโครกราฟิตี้ซ่องๆปอดังลำนั่นตูมุ่งเข้าประตูกาที่คันแอสโตรนอตเต็นอินเดียนกราฟิตี้ไมโครกราฟิตี้เดียไมโครกราฟิตี้gravity ปางไออังหาโถเราตัวนักมุนักขันโคลโถดานังซีเตมิชิงโถดานังซีเตขันจุกจิลกัวระติขันหุ่นบีเองมันนี่ในขันแอสโตรนอตส์ติขะtraining เต็นจุกในเอ็กซ์เพร์เมนต์ติขันจุกติกัวชีนันนี่ส่วนอัตตุเลส่วนไซรัสโปรแกรม UAE เฮฮีอันนี้บอกอะเฮฮีเองกันที่ส่วน impact of isolation ตัวมาตัวโปรเลมเราว่าอุ้มซาลีนะไอตัวนั้น psychological impact กันในเทนตัวรังซีหุ่นอัตนาอันเสียงanalog space mission ka ni velia hengte po hi poimoi me mani ngatinge wansang akanin kap kai mission kan an dani chuan tu ma thinom khoveng an nei to don lo mon mani nan tlat tok bo dona adam le thile damin kara mission poimo tak khoisin chunga chun kan rin pha ba ken mission ril ru akhong dona ni chutiang ang chi an lo zir nak man ru khatiang chi an lo experiment an lo in ready theina turin ti teng khatiang chi kha cyrus program pon an อันมิชชั่นปนะอัตุมันอีปะขัตันนี่ชนอาร์ติกมาร์สอันนั่นล็อกซัลบาร์ตเอ็กซ์เพดิชั่นเอ็มเอสซีทีนี้อ่ะเฮ้ยเทสอุปกรณ์และโปรเซสเดอร์เอ็กซ์ตรีมแอนไวรอนเมนต์วูรัมวอตลุตุกตักมาอ่ะกันโคลัมมันตุมังซีเต้กันเทคโนโลยีอย่างซีเต้ใครเที่ยงตักกินเงินวัดโหเฮตักโควิดป้าไงกันมิชชั่นเต้เจนตำนักมุนอ่างอัฐโหงดขานาเราถกมีอัตโนโลคาโลเนียขัดยังซีเต้ค่ะเอ็กซ์เพริเมนต์อันว่าไปชีนะเทียนเพ่งเราโพสต์ตั้มตักสเปซมิชชั่นอันนั่นล็อกสเปซมิชชั่นฮีรำช่างช่างอินันคนตักที่ช่างช่างอินติคันอินตินันแอสโตรนอตปนีทุ่มเอโมการขัดซุงซุกซามังซีเต้นันว่าโคซังอ่ะเอโมขัดนี่อาจารย์ขัดทุ่มขัดขัดตั้มตักโอนิเทียขัดยังซีค่ะขางอันมิชชั่นอันเสียมละฟิลเตสขัดอันว่าในชินโดนิติคันดิตาเซอาชอมเอจวนให้กันเราเอ็นซุยlife habitat life ฟังซีนุ่นนะอันโคสักฟังซีเวลคาร์อันฮันซิร์ดอนโชว์อันนี้ชุดชวนสเปซ่าตักกันอินกาชัวร์คุณเอ็มโอกันโคลกันฮันฮันฮูนักฮันนั่นสักตักินดาต้าพอยโมตัก observation พอยโมตักกันในที่อันนี้โอมันนี่ชุดอันท็อปิกดอต้ากันเลยงั้นไงล่ะ first black hole triple system black hole triple system ให้ฮีมาไว้ขัดนัตูรินอินavoi khana turin scientist ten an mu chuwa kan he system a hi eng pochuni se enge enang oh black hole triple system kan ti sunange he talema kan huang hian ta black hole om dora chu chu triple kan ti chun pathum khani mai dona eng triple nge black hole pakhata omanga chuna bul maya I rc pakhat in a hel wall dona ni chon hlatok takatangin rc pakhatin a halo hel vele dona he black hole chu system a chu triple black hole an ti hene khoya nge ta hian tunan mu chuwa bi ka hian atlantana chuan black hole atnaizok rc hian kan black hole a khi ni ruk le achanve ni ruk le chanve angbor vela hel chuak mana chuti rualin ahlazok rc hian kum sing sari bor ve lai hel chuanan voi khat hel chuanan amang thuani chuan chuan an omnat po ain lat miawa ain lat viawa amaro chu enge lang kan ti chuan omje nei takin heng system a hi mun lat takemo nai tak poni se connection gravitational ni mo khatiang in kung kai tlak na kha an movement le an omdan an configuration a khan a hmu thei ani ti khandita se chuan khoila nge eng constellation nge rc bor khom kan ti signas kan ti a khan a ming signas kan ti a khan he system a hi mu ni a he signas hi alar na santu pakha da chu v404 mo 404 signi kan ti black hole one of the oldest known black hole machine tena kan shiet chuwa to china upaber pole upaber chuni lo dewa upaber zinga pakhat signi kan ti black hole omna mun ani bokadi tu hemi signas constellation an mu chuna mun ti chuan signi shim shim hi she zauna ni zel 9 times of mass of the sun kan ni ai khen ale tu lain alian ani lian hem takani chuan and thing
คเวลตรงนี้ไลตีร์สังเรียดไลอันนี้นี่ขัดหันปันกลางไม่ชี้ชัวอันนี้เข้าเลยวันนี้กันเชียงอ่ะไลตีร์กันติดชัวน์สปีดออฟไลท์เองอาจสกินทิลเองอินกลุ่มสังเรียดชัวอ่ะอัคเคนซินตูค่ะ8,000ไลตีร์ชัวนี่เองกัลจักเสียชัวกันเชียงอ่ะยังพอจะดีเซ่กัลเลเซ่นะตูเต็งเงี้ยผู้ชกตูกันติดชัวกัลเทคเล่เอ็มไอทีอาร์อันดิสอาร์ซาร์ไซนติสเด็กขานันน์ผู้ชกกันเนี่ยส่วนเบรคโฮลชิมชิมซูนิวตรอนสตาร์ติปกันสวยโตชีน่าขังหันกันสวยชัวมาเช่นเอ็นเล่ทุกตัวเตะตัวเตะอินเบรคโฮลกันติดชัวน์ gravitational pull gravitational pull สร้างโตหรือตัวกัน intense โตหรือตัวก็สุดท้ายชวนอันมาเล่มาอินทีบคมกวนอินตีเต็งชวนสุดท้ายชวนเองกันติดตักเนี้ยพอฮีอาหันชกเทโตแล้วเนี่ยอาหันป้าตะกินโซโซเบรคโฮลที่ว่ามุตุลมเมลว่ามาเสียบุลบอร์เวลาอิมเปกันในเทดานะจังงินโคเวลมิชินเต็นกันเราเสียเทียมเพย์ป้าเองมันนี่โอมันนี่ตินกันเราเสียเทพะกันนี่ตาเซลกราฟิตี้ค่ะสร้างตัวเอ็มเอ็มเนี่ยอินเทนส์ตัวเอ็มเอ็มตีค่ะกราฟิตี้คอลลัปส์เนี่ยติดแดงส่วนตั้งคุยทูอินตั้มโจ้คิดซูซูเปอร์โนวาเอ็กซ์พลอสชันซูซูอาร์ซิเลียนตักอันหันเทียอันฟิลนิวเคลียร์ฟิวชันนั่นเท่าซูมเบียตานาฟิลส่วนโจ้คานอาร์ซีเดทออฟสตาร์สกันติดชินคานเดียสุดท้ายเลียนตักอาร์ซิเลียนตักกันเราทีเสียอันปวดหน้าคานสุดท้ายส่วนเบรคโฮลกันตีอารอนิเซียมตะเชนนี่ซูเปอร์โนวาเอ็กซ์พลอสชันกันตีค่ะมาซีสตาร์ไลฟ์ไซคลมีคัมบิอาคันทีไรจังเขียนเบรคโฮลค่ะอารอนิเซียมชีนะส่วนตัวนะเบรคโฮลที่ปุ่นกันหูเขียนในแง่รุ่นห้องตัวกันตีส่วนห้องตัวหันตีละกันทิลเชียทาระอามาชวนเบรคโฮลชิมฮีบไบนารีซิสเต็มอันนี้ครับอังง่ายอันเดียมินส์เบรคโฮลปากขัดอมังอ่ะอับบุลาเอ็งมันนี่เนี่ยเบรคโฮลอันนี้เปียร์เซอร์อันนี้ตีอันนี้เบรคโฮลออมังอ่ะเบรคโฮลเวเวนี่นั่นเปียร์เทียเอโมเบรคโฮลปากขัดเลยอาร์ซีมาเสียตัวละจนทิลปัทุมขันเปียร์ตัดไม่อะชุดชูเบรคโฮลเลยอาร์ซีปัทนี่ขันนี่ตานี่ชุดวันชวนเบรคโฮลตั้งต่อพี่ที่ปูซิสเต็มจังอารอนอินโฟมันนี่ยังอาร์ตีไงด่านที่ปูอมชาวเทียตาชุดตาชวนตัวนั้นกันสวยงี้ดิสคัฟเวอรี่อ่ะพอเห็นดิเรกคอลลัปส์ที่ปูซิสเต็มกันที่เห็นเตียงอารอนอินซีมเทียงนี่เตียงนั้นชุดน่าชวนdirect collapse mo supernova explosion kan sheet chin black hole tam zo ka chu supernova explosion atang chu kan han tia pase tu na kan thil hu chu atang lang ta chu direct collapse rc pahni te anin collapse stopin anin shoot khom top khan chu lai tanga black hole roni chu kina he triple system here on siam te nearin na po kha aron om chota ni chu tiang chi direct collapse of a star atanga black hole in siam chu apminga po fail supernova atanga in siam ni veloin fail supernova ti kha niตีขามใช่ไหมนะชมเองส่วนนี้ตัวน่าเบรคโฮลตั้มตะกันหูพอฮีตัวน่าทริปเปิลซิสเต็มังซีมั้งตัวน่าทริปเปิลซิสเต็มังซีอินปักขัดอะไรรัลโตนัวปักขัดเนนอินซ้มอังหันตาบายนารีซิสเต็มเราหนีตั้งค่ะอังเวียวเมนิตัวน่านายโจ้เข่งติเนียมันชวนอะไรรัลโตนเงนี่อินอังบกะจนปักขัดเนนบายนารีบกะหันช่วงเลยนะขัดเสียงตีไงด่านติค่ะ potential ที่ชิมชิมdiscovery เบรคโฮลกันเชียดด่านกงอ่ะกงการเทโรเตนารอนคนเบลันดิตที่ไต่ละชาวเมส่วนตัวแรกกันเลยครับมิสซอนไลฟ์วันละลมจู่ละฟาร์เต้คำเชื่อชัวร์ว่ามิสเตอร์วันละลมจู่ละปูวันละลมจู่ละฟาร์เต้ไอที่ไอเวงไอโซลไอเฮียนอินเดียรัมฟังชัวปุ๊บเมียกิโลเมตรสิงขัดสังสารีบอร์เวลไลเมียกันละตูรูเวียวันนี้ตัดส่วนสเตทส่งนี่ปริยัติโคลนยูทีกันที่ยูเนียนเทโรติริกยูเนียนเทโรตอรีสกันที่ค่ะปังอะไรอัตโตบกะลมอมเราปุยตุ่มบุนะเราปุยนี่ต้องไม่เนี่ยส่วนไงตุ่มอติชนะฮีกันที่ส่วน environmental awareness สูงสังเตส่วน climate change อิสุสูงสังเตขัดยังซีชิมชิมมิชิงมีปุยเตนักันเราหาชาวเทนันเลยขัดยังลำปังโซอาริลูเตกันเรามันเทนัตูระตานะเฮอตูระฮินเนียนี่ตีค่ะอันเชตบอกกีละเฮตักันห่วงเฮียน global warming isตัวน่า global warming คอเวลน่าสุดแม้ที่คอเวลาหันสนับสนุนเทียชวนอเมซอนซาเลนส์ greatest silence อันเฮียนนี่ที่อังซีเออร์เนสลำปังมีแต่นันเชียเทนตูระตานะเฮมาลากนะฮีกลับไปนี่เอ็งที่กำลังเงาคานเงาจันกันที่ชวนเซนิโอรีนี่สมหิปังสังหิสมหิปลีอาจารย์ขานอาตัวรักฮีอาจารย์เฉาขานิตาชวนเอ็งมีส่วนไลฟ์เฮียตัวรักฮีเอ็งดังนี่เลยวินมีส่วนไลฟ์ตัวยาอักลปุยนี่โอ้มีส่วนไลฟ์ตัวยาอักลปุยชวนมีส่วนไลฟ์สู่พูดหมดตอนนี้มีส่วนไลฟ์สู่เอ็งอินเดียเลด global mass movement อินเดียใครช่วยคอเวลปุ่มพวก movement อันนี้พบเมียคอเวลปุ่มพวกจริงโอ้สุดท้ายชวน environmental issues ลำปัง
ทั้วอวกเคล้า protect and preservation ด้า environment กันบุลเลตเซเวกัน environment ชิมชิมทิ้งเล่มาอุนซาเต้ซงซงหุ่มหลกงาเต้ขัดแย้งเสียคอเวลมีปุ่ยเต้กันเราช่างพาร์ทเทนตูระอินเดียละไอเดียว่าทั่วขานิคอยหุนามอ26 UN Climate Change Conference กันที่ COP 26 Glasgow ในสังหิสมีปาตาฮัน Prime Minister ตูระ Mission Life Idea ฮีอวดาลูดัดที่ขันชัดตะกับผมนี่อินเฮ Mission Mass Movement คอเวลจะช่างๆอกลกวนนี่เองเอันตุ่มปากขัดจนปีชีโมเดลค่ะตอนที่สักันตุ่มจู่จู่ Pro Planet People Pro Planet People จุดเชิง Principle เองค่ะกันที่จน Lifestyle of the Planet for the Planet and by the Planet กันนี่ถึงนุนนันผู้อาชิมชิมันนี่โม Environmental Friendly ยังทิ้งเตะกันข้อสักเทียมอังส่งอ่ะค่ะไปมอวิววันนี้ส่วนทริปรองสตรัทเจจีเดียนี้จิตหุ่มินเฮมิชันไลฟ์นัวเฮียนกลับไปนอนตุ้มาจุดอาชุนเองมีมาลกันไปมอสมาสับเปอร์มีมาลกันไปมอสมาสับเปอร์อ่ะนี่ที่น่ะซิมพลเดาสินนี่ที่น่ะกันนุ่งกันเดลี่ไลฟ์อ่ะแอนไวรอนเมนทัลเฟรนด์ลีเดาอ่ะกันนุ่งชวนกันทิลมันจุงจานี่โมกันพลาสติกมันอันนี่โมกันตุยบูร์กันตุยบอทเทิลมันอันนี่โมชิชันจ้าโฮเต้เตียงอ่ะหลังเสียขันมิตินไม่เฮียนไออินดิวิดัลส์เข้าขันคดีงั้นเซนส์กันเข็นงมันอีกส่วนจุดอ่ะส่วนดีมานอะไรเข็นโดนนี่ environmental and ที่นั่นพลาสติกเต็มมังเราโดนอังตะเวกละ for example ละ if เราติดใจละเอ็งมันนี่พลาสติกถ้าเราโดนที่เต็มมังเราเทตะเวกละพลาสติกดีมานชูโบตะพดโดนพลาสติกไอ้กันมันดีมานอะไรอุ้มโดนตานี่จู่ๆมีตินไม่ในทุรวลดุไม่อะมากันหลักส่วนค่าค่าอารมณ์อุ้มโดนที่เราโดนเฮ้บ่อยเทโดนดีมานทาร์คารอนอารมณ์อุ้มโดนนะจนจุดอ่ะส่วนจู่ดีมานจู่มีปุ๋ย individual สิ่งสังคมมีนะ demand นั้นในทาร์ตากจู่ supply เราsupply ให้เจ้าตัวนี้ industry และ market ลำปังค่ะเราอินก้าวเวทัดเจ้าบอกเสียละอันที่นั้นพลาสติกลำปังไก่หน่อยเราเสียงชกจุดตู้คันพลาสติกอะไรกันมันตาก environment friendly นี่เสียงเจ้าค่ะอารมณ์ supply เวทัดเสียง demand นั้นต่ำเยาว์วางอินภาษาสุดที่อินทักทุกตู้ครบจน individual ค่ะกันต่ำง่ายทั้งนี้พูดไม่นะมีติ้นไม่เอาเวรเนี่ยสัตว์ดานมีติ้นไม่อาการขาริลูฮักกันพูดเวอง่ายทุ่งอ่ะจนสมิทนัวสกัดรอนินจอลเวลินโพลิซีจงสางอ่ะเนาะการเมืองเลออินดัสทรีโพลิซีชัดตักขมีปัตติดิมานเลสัพพลายอากาศชัดเทนตุระตานาโพลิซีชัดตักรอนดวนเลค่ะที่ขันขมีปฐุมดิมานสัพพลายเลโพลิซีจังกบขีอันสตราทีจีไปหมดทุกประการมิชชั่นไลฟ์นัวอ่ะจวนอันนี้ดีค่ะอันเชตัยละอัจฉริยะจวนให้ที่อากาศดานปูลอมชัวล่ะฮันเซตเวลดานอันนี้อ่ะท่านเราเอ็นดูชวนเจนวารีนี่สมนิพังฮะออกตุลาที่ฮันมิโซรมารอนลุดเลยอ่ะออกตุลาขัดต่อปะสมนิพังขัดตลาดนี้ที่เฮียนชวนเอเวอเรจตลาดสักซองที่ตัดโซรวาลินโซรวาลินดาการขัดกิโลเมตรสมเสียกำลังเบะกำลังอันนี้มาตลาดสักซองที่ที่ชวนที่ช่างสเตชิช่างค่ะอัดตัวกัวละเราปุยเอ็มอันนี้ตีเด็กค่ะอันนี้สวยงามชิมละชมไหมชวนตัดเลยชวนสกิมพอยมอดเอาไหมคันเตียงคานพีเอ็มวิดิอาลักษมีสกิมให้ที่นี่โดนดิสุดท้ายคันฟินแลนเชียลซัพพอร์ตอันพอดไม่โดนอ่ะซุ่มเล่ไปลำพังอ่ะจีรไลอัพพูดเต้ตั้งเล่นในชาเงี้ยซุ่มเล่ไปลำมาหาสัมนาในสีเต้อารมณ์ปุยตุ่มนะเบอร์อันนี้โดนอันนี้objective กันเองส่วน provide financial assistance ค่ะอันนี้โดนอันนี้ qualityeducation higher education quality ชัดตักเสียอันลุทัยนัตุรตานะ financial barrier ออกมาจากการรุ่นที่บ่รุ่นรวยบ่ปตุมโดนนี่จนเอง eligible student ที่ student ส่งข้างนั้นที่โดนแล้ววะเหงาจนเองอันนี้โดนตุระเฮียน institution จารีตสมบูรณ์จังเองว่า quality higher education institution กันนั่นที่ top institution เขาจังขานลากันนี่โดนนะจนตาเฮียน annual family income criteria บีกาจนชุ่มกวนกุมขัดอ่ะรวยเรียดหน่วยลำหน่วยเรียกแข่งหลังจิน annual income ค่ะ800,000แข่งอังโฮค่ะตานค่ะ eligible don บอกกันนี่ส่วน NIRF ranking ไปหมดแล้วไหมคำนี้มังค่ะ institution top 100เท่านั้นทางโดนะเฮมิจิงะที่นั่นเติร์ดโดนที่นั่นนี่ส่วนจะเรียกสมนิจิงะจะเอาค่ะ institution top 100อันนี้โดนะส่วน state ที่นั่น call institution อังโฮะอัศวงอเลียร์เบิร์ทางโลกนี้จะจังอาจจะมีอินการขันนนทางตะทุ่งนี่za tanga zani inkar institution ranking ho kha he scheme he naron tuam don boka chuan he chu chianga all institution run by the central government shim shim ina institution ane ang shim shim kha chu he scheme hoi henan leng vek hal bok don ani chuan soitang khan le NIRF te chisang sang tanga la khom khan khatiang zirna insang khan chu ho kha zari som bok khan ni don ani chuan loan amount ne tiang in nge loan he kal pui don gan ti chuan ta hian loan up to หน่วยสรีเลสิงาเข่งอ่ะโลนปุกไทยคานอารมณ์อมโดนะตาเฮียน75 at least 75
a percent credit guarantee kan loan pu tu ma khan a zong za kan loan kan va du za che kan lo la thei me lo pe chuak thei lo ni pon za som sari pangang tal a hu poisa kha chu loan kha kan la thei nge nge don ani he hi 75 credit guarantee khawm don boka chonin lo noi som noi som pe lo chin loan a khan interest subvention kan ting si so karina interest pung tura ron pui aron ti zia om puina lai kha 3% interest subvention kan ti kha om don boka chuan heng loan ho kan ti sim sima hi in da kha min hun da kha me mo khati engma om loin without collateral emo guarantor so kan ha tok emo tu emo ni she pui tu rule that lo pom rule sak tu tu rang kha khati ang guarantor kan tiang chi khati ang om ngai mi lo khan july 10 he loan hi an avail thei don ani a phone to scholarship ang ne kha chuan adang don thung ani ti po khan se taila thaw me chon target beneficiary sa hian tian kan han ti chautan an han ti chautan anga 1 lakh student a nuali kum khata noi khatal student tuam khan tuma chu tiang lo ni chuan he duration avoid khat duration atan hian tun scheme big first a opening atan hian noi sari borvel tal e no pang tuam man kha be se ania chon tuna hian budget a sanction poisa sanction po hi tam viam maya viable se sing viable se sangthum zaruk lai maya dia hi tun financial year atanga 2032 2031 theng kha khami tuam turin viable se sangthum zaruk lai khani donani soita rang khan nge poimo na improve access to education for talented student higher education thatak tak talented student ni si ma se sumle pai har san na si howin zirna insa thatak taka an han kal theina turata na poimo tak kha ani donani chuan topic dot le kan oh energy storage energy store dan chi sang sang kan mel ria to a ma se tunami hi gravity mangin ani donani apminga tangpon kan sehal mai anga chuan khovela solar le wind energy renewable energy aron la chozela environmental concern thilawangin chuta chuan solar le wind energy aron poimo viu mai ni anga tanga energy lo siam kol pe thalo siam chuwa thiam le thi chak ma panga electric emo khating lo generate chuwa thiam kha ala la so ta viu mai ma ro chu drawback lian do men le soi ta kan khan ni chin kan soi zo ang khan ni hi dakar som ni pali chuwa eng reng si lowa a se reng si lowa tlai lo nia atla dei sia chuan khila a thoreng bok si lowa chuta tak chuan tuna kan soi ho renewable energy generator ho hi limitation am nei ve ni chumi tan chuan gravity energy storage mang hian khang hawa khan implement taira enge andon chuta chuan minga tang kan soi tang khan gravity kan mang don ni eng tiang takin mo gravitational khovel hit na su energy store na kan man don ni ai han ngai tumen idea thado ni thot me na gravity khovel hit na kha energy store na kan mang don ta chon en tin mo en tin nan solar power kan lo ne ya chu chon chu na mo wind energy thi lo tho that line kan du ma mo ai bak bak energy electric siam chu chang kha om thina ni chu tiang bokin en tin nan ni kang that thin em lai tha te chuan energy siam kha kan ma mo khop ai ba kha lo ni thei thina ni chung huna excess energy ain siam re re chuan excess energy kan ma mo khop ai ba kha tha hruya in siam chuwa piang in thil ti che ta nei ve don ani chu su eng dang ni loin thil rit sak ta umai kha chung energy kan ma mo si lo a siam chuang liam si chuan thil rit ta umai kan ti sa kan ti che don ani oh kan enge kan leave don ani kan khai kang don ani chu tha hrui chuang kan siam chuang bang mang chuan thil rit sak to main chi kha kan khai kang anga chuan ni chi na kan soi kan energy siam chuai na kan mamu aphu su phak lo huna chu thil kan choi sang a chu ti thalen chu thil chu kha chuan he taina lem hian en paila oh he energy excess kan siam tum khan hei hi chu mi energy mang chuan thil rit sak to hi kan choi chho do na chuan khatiang chutiang ni lo energy kan dimana tam huna energy min pek chu thailo huna he hi ti tha in he hian tui a zuk ti chenga mo tui khau tak mai a zuk khovel hi na wang in tla thato mai dona chu chuan tui zu kal tirin chu mi tui chuan turbine kan tia kha fa phu viranga chon thil vira tang khan electric kan lo sian chuk le dona ni chu ta chuan gravity kan mang tira ni chu energy chuang lem kan nei line thil kan choi sanga chuan energy kan duang kan hu lo khuna chu thil kan choi san to sa chu ti kha le in chu thil chu kha tang chuan energy kha kan siam le ni he principle en tiang che che hinan siam khel do lowa ase ain kha na kal phung dan tura chu hetiang hi ani do na ni ti khan se tai la chaw me chuan
เองเงี้ยชัดนะตัวdecades maintenance ข้าวสมดวนนี่มา decades กลุ่มส่วนตั้งแต่ข้าวอันชัดดวนนี่ไปมาดวนส่วน harmful chemical reaction นั่งซีชิมข้าวอุ่มดวนแล้วว่า mechanism ข้าวซิมปูดวนนะ environmental friendly mm ดวนนี่ส่วน cost effective cost effective ตัวนะ for especially large scale implementation เรียนทำตักตั้งซีมาหลักนั่งซีอ่ะครับ cost effective เลยส่วนตัวนี่กันไปสมันเองเงี้ยอมเซนเองกันฟังเทวีตอนนี้เฮซิสเต็มกันมันส่วนอับิกินสเปซิสลิมิเต็ดคอยมาไล่หุ่นขบุยเลียนตักตะกันเดียวโมโซลาร์เลวินเอเนอร์จีกันบุ่นดูนังซีซีมาเสพหุ่นกันในชัดลองซีซีเต็มโมเอเนอร์จีจวงเลียมกันสตอร์ดันทูลาบุยนะกันในอังซีอะเตียงซีกราฟิตี้เอเนอร์จีมังอากราฟิตี้มังเอเนอร์จีกันสตอร์เทค่ะทิลชัดตักอันนี้โดนพดไม่เนี่ยตีคันดิตาไม่เซลาตัวปิดตากันเลยโอ้ฟาร์สเอเชียนบูดิสซัมมิตABSD นี่โดนนะเฮ้ยมาสับเปิดตัวนี่โดนนี่ตัวเต็งเงี้ย Government of India GOI Government of India เลย International Buddhist Confederation IBC กันที่เต็งจังกอบินตัวน่ะ ABS Asian Buddhist Summit เฮ้ยวันขัดนานในอันนี้ตอนนี้ New Delhi ส่วนเองเงี้ยตุ่มเปิด Uniting Buddhist Deal Buddhist อาคุซุยตัวเต็มโมอสุยไลท์เมลสกอลาร์ซี่ยังเต็มโมส่วนเต็มโมอาสาคนลำพังชิมเข้าอ่ะยูนิตี้อ่ะเข็นเทนตัวเรียนปุ่มขัดนะชั่วโมงก็เข็นเทนตัวละเฮสัมมิตาฮีเห็นคอมพิวฮีบอสเซดิพอดไหมอ่ะส่วนทีมฟาร์สัมมิตาตานาทีมฮีโรลออฟบูดาดามาอินสเตรนท์นิ่งเอเชียติดสักเล็กส่วนนั้นบุดิสรินนะใครเอ็งจีเงี้ยเตียงจังกายเงี้ยนี่ติดเด็กค่ะอันนั้นแค่ละสุ่งสิงห์อันแค่หลังซาสิงห์ส่วนเสียต่างขัดบุดิสอาร์ตและอาร์คิเทคชั่นเฮริเทจสังสิทธิ์ขัดอิมเพกเองเงี้ยในเอเชียอิมเพกเองเงี้ยในติดเด็กส่วนดิเซมิเนชันค่ะบุดิสสักหัวแต่ไม่ละกันอัตตาระโมอัตตาระนังซีเลอัตตาระนังซีเล cultural significance throughout เอเชียเตียงเงี้ย cultural นังซีอ่ะเด็กไปมองหน้าฟันในนังซีอันเตะอันนั้นสวยหัวส่วน importance of holy Buddhist relic Buddhist practice นังซีเด็กค่ะเตียงเงี้ยกัน society อ่ะขัดยังขันชัดนั่นเลยอักโนงันเลยดารังซีเต้ส่วนตุนกุมบีบีซีเต้ตัวสาขาลุยโตลุตุสาขาอุนโตลุตุกันเนี่ยมาคุสางมีโตสุดท้ายส่วน 21st century ตุนไลฟ์หุ่นอ่ะพอเห็นเองเตียงอรินทักเนี่ยแล้วนี่เตียงซีเต้พอขันแค่ละส่วน exploration อ่ะบีกินชิเซลนั่นเลยมิชิงเฮมิตักซักชิเซลนั่นเลยมิชิงเองเตียงกันเตียง well-being นั่นลำพังอ่ะ scientific research เลย Buddhist inอันสักหัวเหี้ยนง่ายไปหมดทุกทิลปะขัดสู้ health เลย well-being ลำพังกินเลยอ่ะสุดท้ายส่วน scientific research science ลำพังเนี่ยนะ research เบกอบิน Buddhism สักหัวขัดยังซีเตปอกะอันนั้นเคลหัวเนี่ยส่วน origin of Buddhism เป็นสวยละอันเชียดซาไทยสายต่างขันสังมีกุมสังมีจารุเลียมได้ตัวอินเดียเองสักหัว Buddhism กันเตียค่ะเรา originate ตัวเนี่ยส่วนตรงนี้มุชอกตัวกันเตียส่วนเชียดนะเอ็มเอ็มซีดาร์ทากาวตามาบูดากันเตียค่ะอันนี้อ่ะตาเหี้ย563 before common era ยิสวาเปียนมาคุมสังหาสมบุกปฐมบอร์เวลขานี่คอยอะไรอับบอนรอยัลสักยักลันซุงก็ชัดตักไม่อะพยังหันที่แตงสุจูลุมบินเนียมาเสกุมสมนิปกัวเหล่านี้ขานตัวนักันติอาเซติกไลฟ์กันเตียงสีขาอปาร์ชิวันนี่คุมสมนิปกัวนี้เหล่านี้ขานเองเขาเวลคิลเตกันสันนิขามีเองรินนัดดิเตสักคนนัดดิขัดยังซีฟินนั่งงินขังซ่องซ่องคุยเรื่องละค่ะอัตถุฐานีที่ไต่ละฟีไม่โอเมส่วนกลุ่มenlightenment กันที่ค่ะบดกายาบิฮาระปิปัลจีกันที่หัวข้างนั่นเลยอ่ะเอาซ้ำซ่องงินเปลี่ยนทาร์นัดที่มันก็เปลี่ยนทาร์นักกันที่ยังซีช่วงเรียนเปลี่ยนทาร์นังซีค่ะเมดิเคชันนั่นในฟังฟังตัวบดกายาบิฮาระเนี่ยส่วนฟาร์ซาร์มอนSalmon นั่นเองนะมาสับเบอร์สูสารนัตันิบก้าจนเอ็งติการเงิดกุมสมเรียนมีนี้483 BC อะมหาปาร์ปารีนิรวานากันตีน้ำหุ่นอาคารอธิบก้าจนบูดิซิมกันสวยเพียงจนอสุกะเราลังเวทีนะให้ยิทัดบูดิสคอนซิลเทปโอลาวโฮสโตตุคานีอะอสุกลังเราปุ่ยตักข้าขับบูดิสักหัวอัตรายดัตเทนตูระตานะมีปุ่ยหมอกตัวไม่นี่อบิกตักินกาลิงกาวาร์กันเชียงกาลิงกาวาร์อันโอมาสุดท้ายจนทารุมโทนัตเตที่เซนเตขัดยังนูน่าพูดสโลเทนันตัวนั้นบุคันอสุกะขัดเพียงทัดโลกค่ะตรงอันเสียงอ่ะจวนนั้นเพียงทัดชัวติคันอินเดียลลอมโตสงสงอ่ะที่ไม่ยังมิลเนเล่ขัดยังอันเปิดอารมณ์ดีอันมุ่งขั้นเล็กโลกไม่เนี่ยสุดท้ายจวนพูดโมเอ็มซูบุดิซิมอามาเนียนเฮียนเอ็นซอมเวกแล้วตอนนี้ติดเด็กค่ะอันเสร็จแล้วชอบไหม
ซึ่งตัวเลขส่วน exercise วัตรประหาร 2024แห่งที่ฉันพาวักฟังไอ้ตัวง่ายขันนี่แล้ววะรำปะหิเตะรำปะหิเตะอินโดนุ่งจันทร์นั่นจีร์นั่งจีขันนี่ตุนพ่อเฮียเอาไปส่งปังอันนี้ตัวเรียน exercise วัตรประหารนี่เฮียตัวเต็งไอ้กันดีส่วนอินเดียเล่ US Army เตะเตะส่วน exercise ค่ะอันนี้อ๋อส่วนสังหิส่งขันเราจันทร์ตัวนี้อะเองนัวยาโม defense partnership อินเดียเล USA นะ defense partnership กันเนยนัวยาเฮ exercise อะไรเราคัลเวงอ่ะงั้นตัวนี้ส่วนกุมตินเนยชินันเนียอินเดียเนียโม USA คอยมาส่งส่งขันเนยควอชินันเนียส่วนตัวนั้นเฮียนอีดาโฮ USA เนียเมกอันนี้ที่ป้องกันเชตไตล่ะส่วนปัสเป็นที่ตัวตรงเงี้ยอินเดียลำจังอินมีสมบีปังอ่ะกันสิไปเตมีสมบีปังอ่ะส่วน USA ลำจังอินสมบีปังอ่ะเว่ยอินเดียลำจังเฮียนตัวตรงเงี้ยกันทั่วกันที่ส่วน Army Special Force เท่ากันทั่ว US ลำมีนันทั่วจู่ Green Berets เตจังคันสิไปนันทั่วบอกกันนี่Green Berets สิไปเฮาค่ะส่วนสุดท้ายในการใช้สูงเฮ็ดกันเชียนดูโฟกัสอันนี้ชินค่ะ Military Cooperation ทั่วทั่วนัดชั่วโอเตส่วนอันรัลเรลดานฮันนิชิลต้นังซีเตรัลเรลดานชั่วโอเกโมเทคนิคชั่วโอเกโมขัดยังซีซงซงส่วนจอยน์มิสซอนตัวนับบิ๊กเห็นเงินโฟกัสกันที่ส่วนจอยน์มิสซอนอับบิ๊กตักินเดซาร์ทเล่ฮุนโรเซมิเดซาร์ทังซีมิสซอนฮันในฮวังซีอาคันคังนุ่งซันเตค่ะอันฮันซีร์อันนี้ส่วนตัวเล่เอ็กซ์เซอร์ไซส์ทั่วค่ะอันนี้ส่วนอะไรล่ะขัดตาคุณเทวังเองเฮียเฮเวทุ่งฮีการุตสักที2024part of ka ni ve thoni chuan cooperation tho hun tha jok te practice chal experience han in share hawang chi te chuan operation alo oma tha ka tho tlang theng chi te kha khatim thil langang ve thoin ane le ve le bok don ani a se ta hian poi modo shet tel tha nge nge om ta chu chu garuda ti shim shim exercise si oma a se dang de ani garud sakti ti nia garuda shim shim chu indian air force le french air force te na แล้ววันสองที่เราเริ่มลำพังอินโดนีเซียนั้นหันซีรักฮันย์อะ air exercise zone air exercise นี่ส่วนสักที่ติงอร์โมเฮียนทิลดังในเวเลซูโปอินเดียเล่เฟรนช์ทาวเฮียtraining อันอาร์มีเต็มสิไปเตอินเดียเล่เฟรนช์เต training ฮันย์กูรูดาที่เอร์โอซู air ลำพังอันนี้ทุ่งอ่ะอินเดียเล่เฟรนช์ทาวนี่ air force training zone exercise ทาวฮันย์ส่วนมาเซ่การุตสักที่อะปะเนี่ยอันมีเงินอังฟางอินเชียเตลคาชาติทูการุตสักที่เอร์โอซูIndonesia le India join special exercise special force exercise ka ani to don ani chona to ta CWC Central Water Commission CWC saitang khan report point modaw mai anun pe chuwa ka chu chu glacial lake vur tui te tangron vur tui ring ho dil kan tiang ho kha anron nge anron lian anon thang zel mai i rap tha kopin chuta chuan global tegati glacial lake outburst flood vur tui ring dil ho awanga tui lian ang chi a hlom pha em em mai ni he thil hlom do ani pakhat ani em po chuni se enge himalaya tlang dum chu kan thianga sang em em mai a tlang pakhat chaw ni lon tlang tam tak hin thua thi pania chunga chun vur an khon et ut mai ni tlang tiet tiet vur an tama chung chu an han tuya chung chuan kan tu na kanga kan ti te po ni se india lui tam taka choma le dil tam taka chom bo ka ni chuan khovel aron lum ta se la ti tang khovel lum wa ani pakhata khovel an luma wang in vu chu lo tuin heng kan dil ho hin ron thang lien ta wak mai ni chuta chuan he tiang renga re ta kal chuan a bul bor vela mihring khosatan khan a hlom thei em em mai ni tui lien a khatlang ram mun tlang ram ni sia tui lien hlom do dong chi kha an to thei นั่นสั่นสักค่ะอาสานพ่ายเมมไม่นี่ส่วนเงินรีพอร์ตอาชิมชิมเมียนสวยต่างคัน rapid expansion of glacial lakes กันที่เอาคันนี้อ่ะสังหิสมปากัดจังอ่ะสังหิสมนี่ปัดตุนกุมสังหิสมนี่ปัดลีกุมินสังหิสมนี่ปัดลีกัน compare ชวนจ้าสมไลน์ area ค่ะ increase พบไม่นี่ชวนเฮียภาษาฮิมลายตลาดดุนเฮียอินเดียรำชงเจ้าในเราอับุลบอร์เวลเนปาลเทปโออันนี้เวกังซูบูตันกันที่เทปโอคังเทห์ส่งส่งอาเกลเซียเลกันหันการคุเลตจังงานมันชูดันเดียภาษาอินเดียรำบีกับเฮจวนอินเดียรำชงบีกับเกลเซียเลกโซบีเฮจูซาสมทุ่มปฐุมลายน์คิมีสังหิสม
ส่งประกาศจังอ่ะนี่ลีทั้งอาเฮียนจะส่งทุ่มปัทุมไลน์นั่นช่างจับบีกเลี้ยวแล้วนี่ล้มแม่แม่ส่วนไฮริสเล็กซอยตากังขัน ZLOF Glacier Lake Outburst Floods กันเตียค่ะตุยเลียนล้มดอก Glacier Lake กับฟางอ่ะตุยเลียนอมแทงเสียข่าวอมบกัดส่งมาส่วน67 lakes 67 lakes ที่จะส่งลีไลน์อันเอ็งอันครีซ่าปุ่นนาฮะจะส่งลีอันเล็ดดอกทุกไลน์นั่นปุ่งโชคเจ็บนี่ส่วนสุดมีเราหนีส่วนคิดเตียงเขียนตัวนักการศึกษาตุยเลียนอังเซียคัตเซียโลเอฟกันเตียคัตอารอนเทนเทนักคัตสร้างตักไฮริสคารอนอมตานี่จนเอ็กซ์พันซอนเฮจูเฮกเตอร์รังซงชิมชิมินเฮกเตอร์หน่วยงานสิงทุมสังทุมบอร์เวลจังเองกูวินาจนเฮกเตอร์หน่วยรุกดอนค่ะอัศวตบุบเมนี่ที่คันนิตาเซล่าจนซีดับบลิวซีกันตีชิมชิมพีเอ็งเงินนี่เฮ้สังคัตจุกว่าสมลีปังอาเตียงเฮียน CWC ทีมฮัลโหลตันนี่เราเดาว่า Central Waterways Irrigation and Irrigation Commission ทีอันนี้พอดดร.อัมเปตการ์เตโฮเนนนั่นสัตว์กับมาลูลักโตชาวนี่ส่วนอุณหิมินิสิโอฟจัลสักที่อันนี้คุณเก่งตู้นาทุกนั่นเองเป็นตู้จุดที่เต็งอ๋อ Department จังตู้จุด Department of Water Resources River Development and Ganga Rejuvenation ส่วนนั่นตัวเลยเอ็งเอ Statutory Body กันเตียงชี้คันนี้เฮ้ยเองดังนี้เราอินด่านมังอาเฮบอดีฮิเซียมันนี่ด่านนั้นเอกันพัสมาเฮคอมมิชชั่นที่อารมณ์เพียงตาขานี่เองนั่นตีกันที่ส่วนฟลัดคอนโทรลเดอร์อิริเกชันเนวิเกชันดริงกิ้งวอเตอร์ถ้าที่ซีซงซงอินเดียรำซุ่มบีกาขานขังขานเอ็นโคลาอันนั่งเงี้ยอิสุสมแทงซีเตค่ะส่งการเนี่ยนะแอดไวซอรี่บอดีอังอินซัพพอร์ตอังขานทุรนเตโมถ้าที่ซีเองเงี้ยตีด่านชาโซกังซีเตโมค่ะส่งการวัชรพุชินนี่ส่วนนั่นเฮดควอเตอร์ซีนิวเดลีอัมบุคันนี่ส่วนตัวเบอร์นันลิกโนสัตลิกนอสัตเฮฮีมิงังซงเฮียนเชียดะชาวเมฉันปาวักจวนทิลโรปุยกันติดตรงเงอราปุยดานที่ตั้งอ่ะ world first wooden satellite นี่ทิ้งมังสีมสเตลไลท์มาซาเบิร์กัสวันนี้ลิกนอสัตเฮฮี USA Kennedy Space Center จังอินลักสวันนี้กัสวันนี้จวนเฮลาจังเฮียน ISS International Space Center กำลังอ่ะจุลาจังจวนญี่ปุ่นโมดูลมังอินเลยละมาคอเวลลำมาร่นทนทักเลนินสุดาอคุศักดานพุงเวลาจูอันคลีทายโดนสุยานิเฮลิกโนสตัดกันเตียเฮจวนเองเอลิกโนสตัดกันเตียชิมชิมจุลตินวัดจังเงินลิกโนตีฮิลากันเดียจุเชียงดังนิลาวินอูทิ้งตีน้ำไม่ขานิอ๋อจวนสัตไลคิจูกันเชียงอ่ะเซตไลตีน้ำขานิไม่อะจวนเองตูเตงเงี้ยกันเตียจวนเกียวโตยูนิเวอร์ซิตี้เล่ซูมิโตโมฟอเรสต์รีคอร์ปอเรชั่นคอมพานีกันเตียเด็กฮะอันนี้อ่ะจวนเอโคเฟรนลี่เล่คอสเอฟเฟกตีฟนิตูรินไอเอ็มเบราฮันนี่ฉันสุดที่และขัดยังชี้ยังชี้เด็กกันมันส่วนenvironment นะฮันอินเทคชั่นเราส่วนนั้นในเวทโทนี่เสร็จได้การเสียงด่านอ่ะพอสุดท้ายส่วนทิ้งอ่ะพออ่ะมันเวทเฮติอันนั้นชัดต้องกินอ่ะมันเวทเฮติอันนั้นลันตีตุ่มนะอันนี้ประคัดเบระฉันแต่เห็นเงี้ยทิ้งมันอ่ะที่พอเชียร์จะชอบไหมมักโนเลียอู่ตันนี่เฮ้ยได้เรียนเอ็มอ่ะส่วนนั้น adaptability ฮันสังเอ็มบุกันนี่ส่วนนั้นฟังเงี้ยสุดท้ายขั้นมูด environment ทิ้งอ่ะไอส่วน environmentfriendly อันนี้ตัวทิ้งกันหันมาหนักขั้วส่วนคอเวลานอนเลดเลยนางเสียมิสนันตีโซคอเวลานอนเลดยังเสียคอเวลเอทมอสเฟียร์เนี่ยนักฟิกซ์นักฟังกันหันกลางดัดเสียงเสียเตี้ยมขัดยังชิมชิมอาการenvironment ตานทิลป่อยขาที่ช่วงเวลเอ็มลงนี่ทิ้งส่วนreduce ใส่ต่างขันอันไลค์เมทัลเซตเมทัลไลท์เซตไลท์ทว่าส่วนอันนอนเลดยังเสียขันเมทัลพาร์ติเคิลสังซีชิมชิมที่กินน้อยเท่าเตี้ยมิชิมตานปอดชะลอเอทมอสเฟียร์ตานปอดชะลอเอ็มโอenvironment ta na chalo sim sim mangchi kha an pe chuak thina kha tiang kha uden satellite ta chuan om don lawani chuti rualin he ta hian alang view mai thea an tiang takal lian nge ni tin hu jan phu ve zuk mai the an lian vak lo thung ani ama te hi pase satellite ani satellite lian tak takan om thea tero te te po an om the nge ye kuta ken tok ve lek an ya khi te khi pa sang theng renga om zeni tak sin an han tho kul ti vel mai ni e ngai tu chen chuan thil tero te ตู้ต้องไม่หันทอกวัวตีราคาอาหารเล็ดลิงจกวิวไม่เท่เอ็มพอดนี่สิขาตุ่มจุ่มมาตานักการเอ็นเท่เด็ดหูกันจีหูเท่แต่ส่วนใหญ่เลยตาเสียละที่ตู้ส่งส่งเท่อาหารสัตว์นักเรียนโลกเราอมอันนี้งดเราส่วนการเล่ละมาหุ่นง่ายกันนี่หมดเลยช่วงอ่ะจุ่มมาส่งเลยขจุดตุยมุดตุยนิมันโมเวกุเลยกันลมเอ็มเอ็ม